హాయ్ ఫ్రెండ్స్, మేము మీ గంటా బ్రదర్స్. మీరు చూస్తున్నారు గంటా బ్రదర్స్ యూట్యూబ్ ఛానల్. మీరు ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్లయితే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. అప్పుడే నేను ఏ వీడియో పెట్టినా సరే మీకైతే నోటిఫికేషన్ అయితే వచ్చేది. ఫ్రెండ్స్, మీ దగ్గర ఉన్న ట్రాక్టర్లు మన ఛానల్లో అమ్మాలనుకుంటే కనుక మన ఛానల్ యొక్క వాట్సాప్ నెంబర్ ఈ వీడియోలో డిస్ప్లే అవుతుంది. ఆ నెంబర్కి మీ ట్రాక్టర్ యొక్క ఫోటోలు, వీడియోలు, ఫుల్ డీటెయిల్స్ అయితే పంపించండి. ఓకే ఫ్రెండ్స్, ఈ వీడియోకి నేను ఒక 100 lakhs అయితే టార్గెట్ అయితే ఇస్తున్నాను ఒక 24 hours. ఇంక లేట్ చేయకుండా అసలు మ్యాటర్లోకి అయితే ఈ వీడియోలో ఉన్న ట్రాక్టర్ వచ్చేసి mahindra575Di. ట్రాక్టర్ ఒకటే కదండి, ట్రాక్టర్తో పాటు ట్రాలీ అయితే ఉంది, రెండు కలిపి అయితే బేరమండి. మొదటగా మనం ట్రాక్టర్ యొక్క మోడల్ చూసుకుంటే కనుక 2017 ఎండింగు, 2018 రిజిస్ట్రేషన్. మోడల్ వచ్చేసి 2017, రిజిస్ట్రేషన్ వచ్చేసి 2018. ట్రాలీ వచ్చేసి 2018 ట్రాలీ అండి. వీటి ధర చూసుకుంటే కనుక 5,50,000 చెప్తున్నారు. ఇది ఫిక్స్డ్ అమౌంట్ అయితే కాదు. మనం ఈ ట్రాలీ రికార్డ్ చూసుకున్నా, అలాగే ఇంజిన్ రికార్డ్ చూసుకున్నా రెండు కూడా ఫుల్ ఫోర్స్లు అయితే ఉన్నాయండి. ట్రాలీ బ్రేక్ వచ్చేసి 2022 వరకు అయితే ఉన్నదండి ట్రాలీ బ్రేకు. ట్రాలీ ఇంజిన్ రెండు కూడా పబ్లిక్కేనండి, ఓన్ ప్లేట్ అయితే కాదు. ఇంకా ట్రాలీ టైర్లు చూసుకుంటే కనుక రన్నింగ్ కండిషన్లోనే ఉన్నాయి, సీల్ కేసింగ్లు. ట్రాలీ కూడా మీరు చూడొచ్చు, లోపల బాటం కూడా చాలా బాగుందండి. ట్రాలీ మొత్తం మీరు ఓవరాల్ గుడ్ కండిషన్లోనే ఉంది ట్రాలీ చూసుకుంటే కనుక. ఇంకా మనం ట్రాక్టర్ గురించి చూసుకుంటే కనుక ట్రాక్టర్ వచ్చేసి దమ్ము చేయలేదండి, ఓన్లీ రోడ్డు మీద తిరిగింది. ఈ బండి రీడింగ్ వచ్చేసి 1700 గంటలు అయితే తిరిగిందండి. ఇది బండి అయితే దమ్ము చేయలేదు, ఓన్లీ రోడ్డు మీద తిరిగింది. మనం బ్యాక్ టైర్లు చూసుకుంటే ఒక 10% అయితే ఉంటాయి, ఫ్రంట్ టైర్లో ఒక 30% అయితే ఉంటాయండి. ఇంజిన్ అండ్ గేర్ బాక్స్ గుడ్ కండిషను. ఇంక ట్రాక్టర్ ఇన్సూరెన్స్ వచ్చేసి ఫుల్ ఇన్సూరెన్స్ అండి, ఇది ఫుల్ ఇన్సూరెన్స్. ట్రాక్టర్ క్వాలిటీ కూడా మీరు చూడొచ్చు. బండి అయితే నాకైతే అక్కడ దమ్ చేసినట్లయితే ఏమీ కనిపించట్లేదు, ఓనర్ కూడా అదే చెప్పారు, బండి అయితే దమ్ చేయలేదని. ఈ బండి మీరు తీసుకోవాలనుకుంటే కనుక ఓనర్ నెంబర్ వచ్చేసి వీడియో టైటిల్లోను, వీడియో డిస్క్రిప్షన్లోనే ఇస్తున్నాను. మీరు బండి తీసుకోవాలనుకుంటే కనుక అక్కడి నుంచి అయితే ఓనర్ నెంబర్ అయితే మీరు తీసుకోవచ్చు. ఈ బండి అడ్రస్ వచ్చేసి ఆంధ్రప్రదేశ్, వెస్ట్ గోదావరి, ఆచంట్లో అయితే ఈ బండి అయితే ఉన్నదండి. ఒకవేళ ఈ బండి సేల్ అయిపోయినట్లయితే కనుక వీడియో డిస్క్రిప్షన్లోను, వీడియో టైటిల్లోను ఓనర్ నెంబర్ అయితే ఉన్నదండి. మీరు అదొకటి గుర్తుపెట్టుకుంటే సరిపోద్ది. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో ఈ ట్రాక్టర్ గురించి నాకు తెలిసిన పూర్తి సమాచారం అయితే మీకు నేను అందించాను. ఈ వీడియో మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.